우선 테일러 스위프트 비욘세 레이디가와와 같은 세계적인 아티스트 분들과 함께 이름을 할 수 있어서 너무너무 영광이고요. 우선 테일러 스위프트 비욘세 레이디가와와 같은 이런 세계적인 아티스트 분들과 함께 이름을 할 수 있어서 너무너무 영광이고요. 우선 테일러 스위프트 비욘세 레이디가와 함께 이름을 지켜봐요. 우선 테일러 스위프트 비욘세 레이디가와 함께 이름을 지켜봐요. 우선 테일러 스위프트 비욘세 레이디가와 함께 이름을 지켜봐요. . . . . . . . . . 아멘